웰컴 투 음악천재, 헨리 그리고 볼빨간과 함께하는 스페셜 아이돌룩. 볼빨간 헨리의 미니 콘서트 시간을 가져보겠습니다. 본격적인 무대에 앞서서 초년임에도 불구하고 헨리가 볼빨간 사춘기에 우주를 줄게를 피아노 연주를 해서 전달한 적이 있습니까? 원곡을 잠깐 볼까요? 아예 안 해도 돼요. 우주를 줄게. 고고! 난 다시 좀 지을 수 없게 줘. 너무 좋지 않아요? 말해 뭐해. 헨리 그 버전도 한번. 저는 약간. 저는 노래 부를 때 약간 좀. 알죠 알죠. 약간. 잠깐만요. 이 코드가. 맞어? 이 코드? 저는 약간 이런 거 막. 잠깐만요. 저거 가만히 있어요. 저거 아무것도 안 하고 가만히 있어요. 저 혹시 뮤지션 분들 혹시나 흐름 끊길까 봐 저거 가만히 있습니다. 약간 약간 이렇게. 그 다음에는 뭐. 커피를 너무 많이 마셨나 봐요. 심장이 막. 두근대고. 잠잘 수가 없네요. 한참 뒤에. 별빛이 내리면. 난 다시 잠. 잘 순 없겠죠. 여기가 좋아요. 근데.. 저거같이. 저거같은 편이라. 저거같은 편이라. 어쩌면 못하고. 제가. 제가. 저거같은 편이라. 다다다다다다다다다다다다 줄게 내 갈릭시 이거 너무 멋있네요. 너무 멋있다. 어때요? 스위트해. 아, 스위트해. 스위트해. 아, 스위트해. 이렇게 실제로 해 주시니까 정말 감사합니다. 자, 이번에는 그러면 헬리를 위해서 벌썩을 하는 곡 가줍시다. 헬리가 이렇게 우주를 줄게를 멋지게 편곡을 해 줬으니까. 헬리 노래 그 유명한 노래 있잖아. 그리워. 그래, 그래, 그거. 천호만 좀 잡아주세요. 그래. 그리워. 라우라 시디. 시디. 그리워. 네. 그리워요. 아, 빨려. 음. 그리워요. 오. 그리워. 그리워. 이 핀의 세계 그리워네. 그리워서. 아니. 영원할 줄. 인도할 way. 너무 한 sala Carr. 진과. 엘의 그 슈퍼. 구 toniclar. 라우라나 이제. I used to call a girlfriend My baby, my lady 이제 날 친구로 흔히 친구조차 될 순 없니 아, 너무 귀여워! 말이... 아, 너무... 아... 와우, 아니... 알았어요! 알았어요! 아무 말 안 했어요! 뭐랄까 봐! 아니, 제가 진짜 딱 좋아하는 그... 그 음색 갖고 있어요 그래서 약간 그런 그리워요 이렇게 할 때 하는 거 있잖아요 그 날은 그냥... 네, 네. 그거는 진짜... 여기서는...